이민연 설입니다. 설날이 며느리에 무억마당이고 큰집이고 북적거리고 웃고 떠들썩해야 설새는 기분이 납니다. 친지들과 만나서 이야기를 나누면 좋은 일은 기쁨이 두 배가 되고 슬픈 일은 아픔이 절반이 된다는 지혜를 배웠습니다. 비록 이번 설은 몸은 멀어도 서로를 아끼는 마음만은 넉넉해지시길 바랍니다. 새해는 오늘보다 더 나으리라는 희망으로 따뜻하고 행복한 명절 연휴 보내시길 바랍니다. 여주 시민들이 온전하고 건강한 일상을 되찾을 때까지 저 이양진 시장으로서 최선을 다하겠습니다. 새해 복 많이 받으세요. 새해 복 많이 받 저iono 새해 복 많이 받으세요. Alban sharing